안녕하세요, 리겐스커입니다. 저희는 일상적으로 들을 수 있는 소리를 담아 음악을 만드는 작업을 진행해 왔습니다. 지난 서울편에 이어 여러분의 요청으로 강릉에서 음악을 제작하게 되었습니다. 자, 바다다. 진짜 바다다. 그 댓글 보면은 시장에 오고 싶다는 분들도 엄청 많았고, 주문진 수산시장에 오면 어떨까? 진짜 수산시장을 모르고 얘기를 그치. 하는 경우가 많을 거야. 그렇지. 처음부터 물고기가 진열돼 있다고 생각할 수도 있는데, 맞아. 진짜 이렇게 완전 갓 잡아 올려서 구매하고 경매하고 바로 올리는 것까지 여기서 재밌는 소리를 좀 따볼 수 있을 것 같습니다. 그리고 한국에 진짜 카페가 많잖아. 그래서 카페 관련 댓글들도 많이 있더라고. 아, 맞아. 휴식감을 전달하는 사운드를 찾아봐도 좋을 것 같아요. 바다 관련 댓글들도 정말 많더라고. 그 중에서 파도 소리를 듣고 싶다는 댓글이 가장 많았고, 바다에서 듣는 파도 소리는 뭔가 그 해방감을 주는 그런 소리인 것 같아. 오늘 확실히 강릉 이쪽을 돌아보니까 네. 도시에 있을 때랑은 다른 느낌이긴 했어. 되게 뭔가 코지하고 칠한 느낌을 일단 먼저 받았고, 아까 봤던 스케이트처럼 액티비티도 뭔가 도시에서는 그렇게 확 와닿지 않았었는데 확실히 다른 것 같아. 나는. 맞아. 되게 여유로운 느낌이 되게 강했던 것 같아. 그러니까 편안하고 칠한 느낌이랑 액티비티한 느낌, 그거를 뭔가 우리가 곡으로 담아내면 되게 재밌지 않을까. 나는 좀 컬러로 표현을 하고 싶어서 그 파랑색, 블루. 왜냐면 뭔가 되게 회색 빛깔 같잖아, 도시에 있으면. 그치. 근데 그거를 벗어나서 스트레스를 파랗게. 우리의 뭔가 젊음을 쿨하게 보내자. 오케이. 약간 해볼까? 그런 걸로. 오케이, 해봅시다. Ay. Yeah. I know you worked overtime again. 요새 아주 당연하다는 듯이 밤을 새. 매일 비슷한 거 비슷한 너 비슷한 표정이지 피곤이 모지 가득고 있어 on your gram. 이대로는 안 되겠어. You look like a zombie. 그쯤이면 됐어. 양눈 딱 감고 멀리 Thinking it out up in the cloud over the mountain. 어디든 가보자 don't worry my baby. Baby life is getting tight. Rain still very hard. 가끔은 도망치듯이 나와 떠나. 닿을 때까지 파란 쇼 파도 너머를 보며 막연한 느낌이 들어도 It's alright just go with the flow. 피네콜라다 모든 걸 라바 스치는 바람 반짝이는 바다도 바라게 없잖아. 부서지는 파도 잠시뿐이더라도 담아도 인생은 너무 짧고 세상은 넓으니까 If you got it ain't no question. Yeah, 그래 생각은 이제 됐어. Yeah, I'm in my flow come and join it. I'm in my flow come and join it. Baby life is getting tight. Rain still very hard. 가끔은 도망치듯이 나와 떠나. 닿을 때까지 파란 쇼 파도 너머를 보며 막연한 느낌이 들어도 It's alright just go with the flow.